야, 광주포 항에 왔어. 지금 광주포 항을 향해 가고 있습니다. 며칠 전에 후배가 문어를 잡았다 해가지고 제가 한번 도전하러 왔습니다. 문어 몇 마리 잡힐라나. 일단은 희망을 갖고 한번 오늘 던져 보겠습니다. 오늘 잘 잡혀야 될 텐데. 아이고, 아침이라 햇살이 좀 뜨겁네. 어서 봐. 동영상 안 됐잖아. 밑으로 가구나. 몰랐어. 아이고, 오늘도 막 엄청 푹푹 찔 것 같네요. 햇살이 엄청 따갑습니다. 지금 딱 물때가 지금 들물 시기가 돼가지고 그러니까 아이고, 오늘 도망치러 오신 분이 아무도 없네. 오늘만 내가 전세 내야겠네. 아무도 없고. 야, 오늘 뭐 숭어들이 막 바글바글 하네. 저 영상에 보이는지 몰라도 막 숭어가 앞에 막 머리 대밀고 빠끔빠끔 머리 대밀고 막 돌아다니네. 근데 오늘 통화하시는 분들이 아무도 없네. 회사 출근한다고 뭐 했나. 나는 오늘 휴가고. 아이고, 오늘 한번 던져보겠습니다. 잘 돼서 뺏긴다. 일단은 카메라 세팅을 좀 해보고. 일단 뭐지?
저쪽으로 한번. 광어 한 마리 잡았습니다. 광어 한 마리. 근데 상처가 입었네. 이게.
고기는 더 이상 안 나오는 것 같아. 광어 한 마리 잡았는데 살려줬습니다. 아유, 고기도 별로 안 나오고 돔이나 혹시나 저기 돔보 있는데 감성돔이나 몇 마리 잡으려겠더만 오늘은 나한테는 기회가 안 주어지네요. 아이고 여기서는 남북광어 마이